హాయ్ ఫ్రెండ్స్, డాగ్స్ని లేదా మీ పెట్స్ని యూట్యూబ్లో అమ్మాలంటే మా ఛానల్ వాట్సాప్ నెంబర్కి వీడియో పంపించండి. అలాగే మన ఛానల్ని ఇంకా సబ్స్క్రైబ్ చేయకపోతే వెంటనే సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేయండి ఫ్రెండ్స్. లెట్స్ స్టార్ట్ ద వీడియో. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు మీకోసం టాప్ క్వాలిటీ గోల్డెన్ రిట్రీవర్ పప్పీస్ అనేవి అమ్మకానికి అయితే తీసుకురావడం జరిగింది. ఓన్లీ ఫీమేల్ పప్పీస్ అవైలబుల్ ఉన్నవి. పప్పీస్ యొక్క ఏజ్ అనేది 40 days. అంతేకాకుండా ఈ పప్పీస్ అనేవి చాలా యాక్టివ్గా ఉంటాయి. ఎటువంటి హెల్త్ ప్రాబ్లమ్స్ అనేవి ఏమీ లేవు. ట్రాన్స్పోర్టేషన్ మన ఇండియాలో ఉన్న అన్ని లొకేషన్స్కి ట్రాన్స్పోర్టేషన్ ప్రొవైడ్ చేస్తారు. ఇక పప్పీస్ ఉన్న లొకేషన్ వచ్చేసి ఆరాంఘర్, హైదరాబాద్. ఈచ్ పప్పీ యొక్క ప్రైజ్ అనేది 10K అనగా 10,000. ఇక పప్పీస్ కావాలన్న వారు డైరెక్ట్గా ఆ పప్పీస్ ఉన్న లొకేషన్కి వెళ్ళి పప్పీస్ని కంప్లీట్గా చెక్ చేసుకున్న తర్వాతే తీసుకోండి. లేదంటే ట్రాన్స్పోర్టేషన్ చేస్తాము, మనీ అనేది పంపించమంటే పప్పీస్ గురించి మరియు ఓనర్ గారి యొక్క పూర్తి వివరాలు అనేవి క్లియర్గా వెరిఫై చేసుకున్న తర్వాత మాత్రమే మీకు నచ్చితేనే మనీ అనేది పంపించండి. మా వద్ద ఓనర్ గారికి సంబంధించిన మొబైల్ నెంబర్ తప్ప ఇతర వివరాలు అనేవి ఏమీ ఉండవు. అలాగే మన ఛానల్ని ఇంతవరకు సబ్స్క్రైబ్ చేయకపోతే సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ. బై బై.